샘 로이드의 수학 퍼즐 정삼각형으로 둘러싸인 삼각형의 널비를 구하여라 잠시 멈추고 풀어보셔도 됩니다 한 변의 길이가 5와 13인 것을 알 수 있죠 306은 15의 제곱과 9의 제곱의 합입니다 돌리고 확대합니다 직각삼각형이 나오죠? 그리고 작은 직각삼각형 2개를 만들어줍니다 큰 삼각형의 널비에서 직각삼각형 2개와 좌각형 1개를 빼면 정답 샘 로이드의 잃어버린 별 별을 찾아주세요 잠시 멈추고 찾아보셔도 됩니다 번호로 표시된 모든 지역을 지나 A에서 B로 여행해주세요 단 지나간 길은 다시 지나가실 수 없어요 잠시 멈추고 맞춰보세요 감사합니다 감사합니다 다음 영상에서 만나요.